އަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. ފަޖުރު ތަރި މި ސިލްސިލާއާއެކު މި ބައްދަލުކުރަނީ ޢަލީ ޢަބްދުﷲ. މިއީ ކީރިތި ޤުރުއާނުގަ ވާރިދުވެފައިވާ 25 ރަސޫލު ބޭކަލުންގެ ރިސާލަތްތަކާ، އެ ރިސާލަތްތަކަށް އުރެދުނު ފަރާތްތަކަށް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވެވި ކޯފާޔާ، ޢަޒާބުގެ ވާހަކަޔާ، އަދި އެ ރިސާލަތް ޤަބޫލުކޮށް، އެ ރަސޫލުންނަށް އީމާންވި ފަރާތްތަކަށް ލިބިފައިވާ މަތިވެރި ނިޢުމަތްތަކުގެ ވާހަކަ ގެނެސްދޭ ސިލްސިލާއެއް. މި ސިލްސިލާގަ ކީރިތި ޤުރުއާނުގަ ވާރިދުވެފައިވާ އެކި އެކި ޢިބްރަތްތެރި ވާހަކަތަކަށް ވެސް ބަލަމުން ދާނަން. މިކަމާ ބެހޭގޮތުން ވާހަކަފުޅު ދެއްކެވުމަށްޓަކާ ވަޑައިގެން ތިއްބެވި ދީނީ ޢިލްމުވެރިންގެ ދެތިން ހަތަރު ބޭފުޅުން. އެންމެ ފުރަތަމަ އަލްއުސްތާޛް މޫސާ އަންވަރު، އައްޝައިޚް ޢަބްދުލް ޢަޒީޒް ޙުސައިން، އައްޝައިޚް ޢަބްދުﷲ ޖަމީލް އަދި އައްޝައިޚް ޢަލީ ޝަރީފް. ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް މި ޕްރޮގްރާމުގެ ފަރާތުން މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. ޕްރޮގްރާމުގެ ފުރަތަމަ މި ގެނެސްދެނީ ރާއްޖޭގަ މަޝްހޫރު ޢިލްމުވެރިއެއް ކަމުގަވީ އަލްމަރްޙޫމް ޢަބްދުﷲ ޖަލާލުއްދީން އެކުލަވާލައްވާފައިވާ ސީރަތު ރަންހާރުން ތަންކޮޅެއް. ޞަލަވާތް އެކައު ލޮބުވެތި ޙަބީބަށް އެދެވެނީ. ރައްބީގެ ކީރިތި ނަންފުޅުން އަޅުފައްޓަނީ. ޙަމްދާ ޘަނާއިން ޙަޟްރަތަށް ކުއްތަންވަނީ. މިޢުޔާރުގަ ޢަދަދެއްގެ އެއްވެސް ނުހިމެނޭ. ނިޢުމަތްތަކަށް ޝުކުރުގެ ގޮތުން ވިސްނާލަނީ. ﷲ ޖައްލަ ޖަލާލުހު މެނުވީ އެހެން އެއްވެސް އިލާހަކު ނެތްކަމާ މެދު ހެކިވަނީ. ލޮބުވެތި މުޙައްމަދު މުޞްޠަފާގެ ރަސޫލުކަން ތެދުކޮށް ޔަޤީންކޮށް ޝައްކުތައް ފިލުވާލަނީ. އަޙްމަދު ޙަބީބަށަކަށް އިތުރު ރައްބީގެ މާތް ޞަލަވާތަކުން ލޯބީގެ ވެދުމެއް ފޮނުވަނީ. އަވްދާނަ ކީރިތި ސާހިބާގެ މި ސީރަތުން ކުޑަތަންކޮޅެއް ބަރަކާތަކަށް ނަންގަންނަނީ. ނެތުމުގެ ތެރެއިން ހުރިހާ ތަކެއްޗަށްވުރެ އިހަށް ލޮބުވެތިވި ނޫރޭ ސާހިބާގެ މި އުފެދުނީ. ލައުޙާއި ޤަލަމާ ޢަރުޝިޔާ އަދި ކުރުސިޔާ އުޑުވެސް ބިމާ ލޮބުވެތި މި ނޫރުން އުފެދުނީ. ހިނގާ މަޑުކޮށްލަބަލަ. މީ ހާދަ ރީތި ޅެންބައިތެކޭ ދޮއްތޯ ތި ޖައްސާލެއްވީ. މިހާރު މި ބައިތު ފެށިފަ މިވަނީ ހަމަ ޙަމްދު ސަނާޔާ މި ކަންތައްތަކާ ބެހޭ ގޮތުން އެހެން. އެހެންނަމަވެސް އަޅުގަނޑު ހިތަށް އަރާފި، އަޅުގަނޑު ހިތުގަ މި އުފެދުނީ މި ޅެންބައިތުގެ އެންމެ ފަހަތު ބައިގަ މި ކިޔަމުން މި ގެންދިޔަ ވާހަކަތައް އަޅުގަނޑުމެން އަޑުއަހަމުންދާ ކަހަލަ ވާހަކަތަކެއް ނޫން. އެހެން. ޝަރީފް ތިބުނަނީ ޙަމްދު ސަނާޔާ ފަހުގައި އައި ބައިތުގެ ވާހަކަ ދޯ؟ ޙަމްދު ސަނާޔާ ފަހުގައި އައި ބައިތު ވެސް އަދި އެ ބައިތު ނިންމާލިއިރުގަ ވެސް އެއާ މި އެންމެ ފުރަތަމައިނުން އުފެދުނީ ނޫރަކީ މުޙައްމަދުގެފާނުގެ ނޫރޭ. ކީކޭ ބައިތުގައި އިނީ؟ މޫސަ ކުރިއަށް ގެންދަވާ. ނެތުމުގެ ތެރެއިން ހުރިހާ ތަކެއްޗަށްވުރެ އިހަށް ލޮބުވެތި ނޫރޭ ސާހިބާގެ މި އުފެދުނީ. އެތަނުގެ ވާހަކަ ދޯ، ޝަރީފް؟ އެތަނު ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. މި ޢަބްދުﷲ ބިން ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާގެ އަރިހުން ރިވާވެފައިވާ މި ޙަދީޘެއްގަ މިވަނީ، أول ما خلق الله القلم قال اكتب، قال وماذا أكتب؟ قال اكتب القدر، فجرى بما يكون من ذلك اليوم إلى يوم القيامة. މި ޙަދީޘްފުޅު މާނައަކީ ޢަބްދުﷲ ބިން ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާ ވިދާޅުވިއޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފުރަތަމަ ޤަލަމް ހައްދަވާފަ، ޤަލަމަށް ވަޙީ ކުރެއްވިއޭ، ލިޔާށޭ. ދެން ޤަލަމް ސުވާލު ދެންނެވި، ކޯއްޗެއްހޭ ލިޔަންވީ؟ ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވި މި ވާން ހުރި ކަންތައްތަކާ ހުރިހާ ކަމެއް. ދެން އެދުވަހުން ފެށިގެން ޤިޔާމަތް ދުވަހާ ހަމަޔަށް އަންނަން ހުރި ހުރިހާ ކަމެއް ނޫނީ ވާން ހުރި ހުރިހާ ކަމެއް ޤަލަމް ވަނީ ލިޔެފައޭ. މި ޙަދީޘުން އަޅުގަނޑުމެންނަށް އެނގޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފުރަތަމަ ހެއްދެވީ ޤަލަމްކަން. ޤަލަމް ހައްދަވާފަ އޭގެ ފަހުން ދުނިޔެއަށް އަންނަން ހުރި ކަންތައްތަކާ ވާން ހުރި ހުރިހާ ކަމެއް އޮތީ ލިޔެފަކަން. ދެން މި ޅެން ޖަމީލު މިހާރު އެ ޝަރީފް އެ ބުނުވިހެން މި ވަރަށް ރީތިކޮށް ދޯ ފަށާފަ މި އޮތް ޙަމްދު ސަނާ، ރަސޫލާގެ މައްޗަށް ޞަލަވާތް ކިޔެވުމާ މި ކަންތައްތައް. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު މި ވާހަކަތައް މި ޅެމުގަ އައިމަ ހިނގާށޭ އަޅުގަނޑުމެން އަދި މި ޙަމްދު ސަނާ ކިޔުމާ، ރަސޫލާގެ މައްޗަށް ޞަލަވާތް ކިޔުމުގެ މައްޗަށް ވެސް ކުޑަކޮށް ބަލާލަމާ ދެއްތޯ؟ އަދި މި މަދަހައިން އަޅުގަނޑުމެން ބަލާލާއިރު ހަގީގަތުގަ މި ދެންމެ އަޒިޔާ ވިދާޅުވިހެން މި ފުރަތަމަ މިއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުން ފައްޓާފަ. މިހާރު އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހުރިހާ ކަމެއް ވެސް އެ ފުރަތަމަ ފައްޓަން އަންގަވާ މިއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ޙަމްދުކޮށް، އެކަލާނގެ ދެއްވި ނިޢުމަތްތަކަށް ޝުކުރު ކުރުމާ އެކު. އެހެންނޫންތޯ؟ އަދި މި އަޅުގަނޑުމެން މި ކީރިތި ޤުރުއާނަށް ބަލާލި ކަމުގަ ވިޔަސް އެންމެ ފުރަތަމަ ކީރިތި ޤުރުއާން މި ފަށާފަވެސް މިއޮތީ الحمد لله رب العالمين. މީ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދައްކަވާފަވާ ނަމޫނާއެއް މަގެއް މީ. އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދު ކުރުމާ އެކަލާނގެ އަންގަވާފަވާ ހުރިހާ ކަމެއް ކުރުމުގަސް އެންމެ ފުރަތަމަ ކުރަންޖެހޭ ކަމަކީ އެކަލާނގެ ޙަމްދު ކުރުން. އެއީ ކީއްވެތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފަވާ ގިނަގުނަ ނިޢުމަތްތަކުގެ ސަބަބުން، އެ ނިޢުމަތްތަކަށް ޝުކުރު އަދާކުރުމުގެ ސަބަބުން. އެހެންވީމަ، ކޮންމެ ކަމެއް ފެށުމުގެ ކުރީގަސް އެކަލާނގެ ޙަމްދު ކުރުމަކީ އެ އަޅުގަނޑުމެން އެކަލާނގެ ޛިކުރު ކުރުން، އެކަލާނގެ ހަނދުމަ ކުރުން. ދެއްތޯ؟ މިހާރު އަޅުގަނޑުމެން ކާއިރުވެސް ހަމަ بسم الله الرحمن الرحيم މި ކިޔަނީ. އަދި ކޮންމެ ކަމެއް ކުރާ އިރުވެސް ހަމަ ކޮންމެ މުސްލިމަކުވެސް بسم الله الرحمن الرحيم ﷲގެ އިސްމުފުޅުން މި ފައްޓަވަނީ. އެގޮތުން މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު މީސްތަކުންނާ މުޚާޠަބު ކުރައްވާ އިރުވެސް އެކަލޭގެފާނު ޙަމްދު ސަނާއަށްފަހުގަ އެ މުޚާޠަބު ކުރައްވަނީ. ހަމަ އެއާއެކު އަޒީ މި ޙަމްދު ސަނާއާ އެކުގަ އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑުމެންނަށް އެބަ އޮވޭ އަމުރު ކުރައްވާފަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތް ކިޔުން ވެސް. ހަމަ އެއާ ވިދިގެން ކަމަށް ވެދާނެ އެ ޅެން ހެއްދެވި ބޭފުޅާ އެއޮތީ ޙަމްދު ސަނާއަށް ފަހުގަ ޞަލަވާތް، ރަސޫލާގެ މައްޗަށް ޞަލަވާތް ކިޔުއްވާފަ ވެސް. އެހެންނޫންތޯ؟ ދެން އަޅުގަނޑު ހަމަ މި ފުރުޞަތުގަ އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާށޭ. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ޞަލަވާތް ކިޔެވުމަކީ ގިނަ ގުނަ ސަވާބުތަކެއް ލިބޭ ކަމެއް. އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ކިޔެވުމަށް އަންގަވާފަސް އެބައޮތް އުއްމަތަށް. އަދި ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވެސް އަންގަވާފަ ކީރިތި ޤުރުއާނުގައި އެބައޮތް، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. މި ދެން އަޅުގަނޑުމެން މިހާރު މި ވަގުތު ދޯ ބަލާލަން ބޭނުން ކަންނޭނގެ ކިހިނެއްކަން ރަސޫލާގެ މައްޗަށް ޞަލަވާތް ކިޔަވާނީ. އެގޮތުން މި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދެންނެވުނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަންގަވާފަ އެބައޮތޭ، ﷲ އާ އެކަލާނގެ މަލާއިކަތުން ރަސޫލާ މައްޗަށް ޞަލަވާތް ލައްވާނެ ވާހަކަ. ދެން އަހަރުމެން ކިހިނެއްބާއޭ ކަލޭގެފާނު މައްޗަށް ޞަލަވާތް ކިޔަވާނީ؟ ކިހިނެއްތޯއޭ ޞަލަވާތް ކިޔަވާނީ؟ ކިޔަވާނީ. ދެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބޭކަލުން އުނގަންނަވާ ދެއްވީ، اللهم صل على محمد وعلى آل محمد. ދެއްތޯ؟ އެއީ އިބްރާހިމް ޞަލަވާތް. އިބްރާހިމް ޞަލަވާތް އެއީ އަޅުގަނޑުމެންނަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުނގަންނަވާ ދެއްވާފައި އެންމެ ޞަޙީޙު، އެންމެ ރަނގަޅު ޞަލަވާތެއް ގޮތުގަ ވާރިދުވެފައިވާ ޞަލަވާތް. އެހެންވީމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ގިނަ ގިނައިން އަޅުގަނޑުމެން ޞަލަވާތް ކިޔަވަން ޖެހޭނެ އެއްނޫންތޯ؟ އަދި ހަމަ އެހެންމެ މިގޮތުން އަޅުގަނޑު ހިތަށް އަރަނީ، ހަމަ އަޅުގަނޑުމެން މުސްލިމުން ވަރަށް ސަމާލުކަން ދޭން ޖެހޭ އަދި އެއް ނުކުތާއެއް އެބަ އޮވޭ. އެއީ، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަންފުޅު، މުޙައްމަދު، އެ ނަންފުޅު އަޅުގަނޑުމެން ޒިކުރު ކުރާ ހިނދު އެކަލޭގެފާނު މައްޗަށް ޞަލަވާތް ކިޔަވަން ޖެހޭނެ. ދެއްތޯ؟ އޭގެ ޙަދީޘްތައް އަޅުގަނޑުމެންނަށް ފެންނަ ބުނަންތޯ؟ ކީރިތި ރަސޫލާގެ އަރިހުން ވާރިދުވެފަ ޙަދީޘްތައް އޮވޭނުންތޯ؟ އެކަލޭގެފާނު އަޞްޙާބުބޭކަލުންނާ ސުވާލު ކުރައްވަނީ، މި އެންމެ ބޮޑު ބަޚީލަކީ ކޮބައިކަން ތިޔަބޭކަލުން އެނގިވަޑައިގަންނަވާތޯ؟ އެހެން. ދެން އެއީ ތިމަން ކަލޭގެފާނުގެ ނަންފުޅު ގަނެވޭ ހިނދު ތިމަން ކަލޭގެފާނު މައްޗަށް ޞަލަވާތް ނުކިޔާ މީހެއް. އެހެންކަމުން އަޅުގަނޑުމެންނަށް އޮތީ ކީރިތި ރަސޫލާގެ ނަންފުޅު ގެނެވޭ ކޮންމެ ވަގުތަކު އެކަލޭގެފާނު މައްޗަށް ޞަލަވާތް ކިޔެވުން. އެއީ މަޖްލިސެއްގަ ކަމުގަ ވީ ނަމަވެސް، އަދި މަގުމަތިން އަޅުގަނޑުމެން ދަމުން ދަނިކޮށް، ރޭޑިއޯ ނަމަވެސް، އަދި އެނޫންވެސް އެއްޗަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާގެ ނަންފުޅު ގެނެވިއްޖެ ކަމުގަ ވާ ނަމަ، ޞަލަވާތް ކިޔެވުން އެކަލޭގެފާނަށް މިއޮތީ. ދެން އަޅުގަނޑު މި މަދަހަ ބަލާލާއިރު ހަގީގަތުގަ މިއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަނާ ކިޔުމަށްފަހު މިއޮތީ އެކަލާނގެ އަޅުގަނޑުމެންނަށް ދެއްވި ނިޢުމަތްތައް ހަނދުމަކުރުން. އެ ކަންތައްތަކަކީ އެއްވެސް ކަހަލަ އަދަދު ކުރެވޭ އެއްޗެއް ނޫން. އެހެންނޫންތޯ؟ އެހެންކަމުން އަބަދުވެސް އަޅުގަނޑުމެން އެކަލާނގެ ދެއްވި ނިޢުމަތްތަކަށް ޝުކުރު ކުރުމާ އެކު، އެކަލާނގެ ފިޔަވާ އެހެން އިލާހަކު ނެތްކަމަށް ގަބޫލު ކުރަން އެބަޖެހޭ. އެހެންނޫންތޯ؟ އެކަލާނގެ ދެއްވި ނިޢުމަތްތައް އަޅުގަނޑުމެންނަށް ހަމަ ގިނަ ގުނަވެގެން ވޭ ދެއްތޯ؟ ދެންމެ ތިބޭފުޅުން ތި އިޝާރާތް ކުރެއްވީ ކީރިތި ޤުރުއާނުގަވާ އާޔަތެއް އެހެންނޫންތޯ؟ މާތް ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރަން، وإن تعدوا نعمة الله لا تحصوها. މާތް ﷲގެ ނިޢުމަތްތައް. ނިޢުމަތްތައް ތިޔަބައިމީހުން އަދަދު ކުރަން އުޅުނު ކަމުގަ ވީ ނަމަވެސް، އެ އަދަދު ތިޔަބައިމީހުންނަކަށް ނުކުރެވޭ. އެ އަދަދެއް ނުކުރެވޭނެ. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެން ހަގީގަތުގަ ކޮންމެ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ކޮންމެ ނުވަތަ އަޅުގަނޑުމެންގެ ހަށިގަނޑުގެ ކޮންމެ ގުނަވަނަކަށް އަޅުގަނޑުމެން ބަލާލި ކަމުގައިވެސް، ﷲގެ ކުޅަދުންވަންތަކަމާ، ﷲގެ ދީލަތިވަންތަކަން އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. އަޅުގަނޑުމެން މި ބޭނުންވާ ކޮންމެ އެއްޗެއް، އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް ނުވަތަ އަޅުގަނޑުމެންގެ ނަފްސަށް ނުވަތަ އަޅުގަނޑުމެންގެ ޙަޔާތަށް ބޭނުންވާ ކޮންމެ އެއްޗެއް އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ މި ދުނިޔެމަތީގަ މުހައްޔާ ކޮށްދެއްވާފަ ނުވަތަ ތަނަވަސް ކޮށްދެއްވާފަ. އަޅުގަނޑުމެން އެ ނިޢުމަތްތައް އަޅުގަނޑުމެން ހަނދުމަ ކުރަން ޖެހޭ. އަޅުގަނޑުމެން އެއީ، އޭގެ ތެރެއިން ﷲ އަޅުގަނޑުމެންނަށް ނުދެއްވަނީ ކޮން ނިޢުމަތެއްކަން އަޅުގަނޑުމެންނަށް ވިސްނާލި ކަމުގައި ވެސް އަޅުގަނޑުމެންނަކަށް ނެތް އެ ވިސްނާ ހޯދާގަނެވޭކަށް. ނުދެއްވާ ނިޢުމަތެއް ނެތް. އަނެއްކާ އަޒީ، އަޅުގަނޑުމެންނަށް މި ލިބިފާ މިވާ އެންމެ ބޮޑު ނިޢުމަތަކީ އިސްލާމް ކަމުގެ ނިޢުމަތް، އެހެން ނޫންތޯ؟ އެ އިސްލާމް ދީނަށް އަޅުގަނޑުމެން ވަނުމަށް ފަހުގަ އަޅުގަނޑުމެންނަށް އެ ލިބެނީ ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް. ކިހާ ގިނަ ކަންތައްތަކެއް އެތަނުގަ އަޅުގަނޑުމެން ހިތަށް އެރި ކޮންމެ ކަމެއް އެތަނުން ލިބޭ ގޮތަށް މި އޮންނަ ހަމަޖެހިފަ. އެއީ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ހިދާޔަތް މި ދެއްވީ އެ ކިހާ ބޮޑު ނިޢުމަތެއްތޯ އަޅުގަނޑުމެންނަށް ދީފައިވާ އިސްލާމް ނިޢުމަތް. އެހެންވީމަ. ތިޔަށްވުރެ މާ ވިސްނާލަން ޖެހޭ ތަންކޮޅެއް އެބައޮވޭ، ޝަރީފް. އިނގޭތޯ؟ މިހާރު އަޅުގަނޑުމެންނަށް މި އިސްލާމްކަމުގެ ނިޢުމަތް ނުވަތަ ހިދާޔަތުގެ ނިޢުމަތެއް އަޅުގަނޑުމެން މިހެން ކިޔާލީމަ މި ހަގީގަތުގެ އެއީ ކޯންޗެއް؟ އެއީ އަސްލު މި އިންސާނެއްގެ ހަށިގަނޑު ސަލާމަތުން ބެހެއްޓުމަށްޓަކާ ބޭނުންވާ ހުރިހާ އެއްޗެއް އެކުލެވޭ ތެދު މަގު. އިންސާނަކު ހިނގަންވީ މަގު، އިންސާނެއްގެ ހަށިގަނޑު ގެންގުޅެންވީ މަގު. ހަގީގަތުގަ އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާން ކުރަން ޖެހޭނެ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަންގަވާފަސް މިވަނީ، އިންސާނުންނީ ތިމަން ﷲ އަށް ބޭނުންވާ މީހުނޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް ހާލެއްގަ އެއްވެސް މަޚްލޫޤެއްގެ ބޭނުމެއް ބޭނުންވޮޑިގެން ނުވޭ. ވޮޑިގެން ނުވޭ. يا أيها الناس أنتم الفقراء إلى الله. والله هو الغني الحميد. والله الغني الحميد. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައިވާ ކޮންމެ ކަމެއްގަ ފައިދާ އޮތީ، ލާބަޔާ މަންފާ އޮތީ އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށް. އެގޮތުން ނަގާ ބަލަން ނިކަން އަޅުގަނޑުމެންގެ މައްޗަށް އެންމެ އިސްކޮށް ފަރުޟު ކުރެވިފައިވާ އެއްޗަކީ ނަމާދު. ނަމާދުގަ މި ކުރާ ހަރަކާތްތަކުން އަޅުގަނޑުމެންގެ ނަފްސަށް، އަޅުގަނޑުމެންގެ ހަށިގަނޑަށް ކިތައް ފައިދާ ލިބޭތޯ؟ ވިސްނާބަލަ، މި ސަޖިދާގަ އޮންނަ ވަގުތު އިންސާނާގެ ސިކުނޑީގެ ނާރުތަކަށް ލޭ ދައުރުކުރުން ފަސޭހަކޮށްދޭ. އަދި ހަމަ އެހެންމެ ސަޖިދާގަ އޮންނަ ވަގުތަކީ ފުއްޕާމެޔަށް ވަރަށް ބޮޑު ކަސްރަތެއް ލިއްބައިދޭ ވަގުތެއް ކަމަށް ޑޮކްޓަރުން އެއްބަސްވޭ. ހަމަ މިޒަމާނުގެ އިލްމީ ދިރާސާތަކުން އަޅުގަނޑުމެންނަށް ނަމާދުގެ ހުރި ފައިދާތައް މިހާރު އޮތީ އެނގިފަ. ދެން އަދި ބޭރުފުށުގެ ސާފު ތާހިރުކަމަށް ބަލާލާއިރު އެހެން ތާޒީ މިހާރު ނަމާދުން އަޅުގަނޑުމެންނަށް ކީރިތި ރަސޫލާގެ ޙަދީޘެއްގެ މާނާގަ އޮންނާނެ، ތިޔަބައިމީހުން ގޭގެ ދޮރުމަތީގަ އޮތް ފެންގަނޑަކުން ދުވާލަކު ފަސް ފަހަރު ފެންވަރާ ސާފު ތާހިރުވާނަމަ، އެފަދަ މީހެއް ގައިގަ އެއްވެސް ކަހަލަ ކުންޏެއް މިލައެއް ހުންނާނެ ހެއްޔޭ؟ އެހެން. ދެން އަޞްޙާބު ބޭކަލުން ވިދާޅުވަނީ ނުހުންނާނެ. ދެން ވިދާޅުވަނީ އެއީ ދުވާލު ފަސް ވަގުތު ފަސް ނަމާދު ކުރާ މީހެއްގެ މިސާލަކީ. إن الصلاة تنهى عن الفحشاء والمنكر. ދެން މޫސާ އަޅުގަނޑު އެއްޗެއް ދަންނަވާލާނަން އިނގޭތޯ؟ އެއީ ނަމާދު އަދި ހަމައެކަނި ނަމާދު ކުރިޔަސް މީހާ އެ ކީރިތި ޤުރުއާނުގެ އާޔަތު އަންގަވާފައިވާ ގޮތަށް އެމީހާ މި ފާފަތަކާ މުންކަރާތްތަކާ ދުރުވެގެން ނުދާނެ. އިނގޭތޯ؟ ނަމާދު ކުރަން ޖެހޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައިވާ ގޮތަށް އަދި އެކަލާނގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ނަމާދު ކުރަން އަންގަވާފައިވާ ގޮތަށް ނަމާދު ކުރެވިގެން. ހަމައެކަނި މިސާލަކަށް މި މެންދުރު ނަމާދު ކުރުމަށް ހަތަރު ރަކުޢަތް ކުރި ކަމުގަ ވިޔަސް، އަދި އަޅުގަނޑުމެންނަށް އެ ދީނުގަ އަންގަވާފައިވާ ގޮތަށް ޢަމަލުތައް ނުބެހެއްޓޭ ކަމުގަ ވާނަމަ، އެ ނަމާދުގެ ސަބަބުން އެ މީހާގެ ނުބައި ކަންތައްތަކެއް ދުރުވެގެނެއް ނުދާނެ. އެހެންވީމަ، އަޅުގަނޑުމެން ނަމާދު ކުރާ އިރުގަ، އަޅުގަނޑުމެންގެ ހަރަކާތްތަކާ، އަޅުގަނޑުމެންގެ ސިކުނޑިއާ، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ކަންތައްތަކާ މި ހުރިހާ ކަމެއް ވެސް އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި މަގުން މި ކުރިއަށް ގެންދަން ޖެހޭނެ. ނޫނީ އެގޮތަށް ޢަމަލު ކުރަން ޖެހޭނެ، ބަހައްޓަން ޖެހޭނެ. އެހެން ނޫން ކަމުގަ ވާނަމަ، ނަމާދަކުން އަޅުގަނޑުމެންނަށް މާބޮޑު ފައިދާތަކެއް ނުލިބޭނެ. މިހާރު ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާ، فويل للمصلين الذين هم عن صلاتهم ساهون. އެކޮ ނަމާދު ކުރާ މީހުންނަށް ހަލާކާ ގެއްލުން މިހުންނަ ކީއްވެތަ؟ ނަމާދުގެ ތެރޭގަ އެމީހުން ތިމަންނަ މި ކުރެވެނީ ނަމާދު ކަމެއް ވެސް ނޭނގެ. އަދި ނަމާދު ވަގުތު ފާއިތުވެގެން ދާއިރު ތިމަންނަ ނަމާދު ކުރަން ޖެހޭނެ ކަމެއް ހަނދާނެއް ނުހުރޭ. މިކަހަލަ ކިތަންމެ ކަންތައްތަކެއް އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރެގެން އަޅުގަނޑުމެން ނަމާދު ކުރިޔަކަސް އަޅުގަނޑުމެންނަކަށް ނަމާދުން މާ ބޮޑު ފައިދާތަކެއް ނުކުރާނެ. ނަމާދުން ފައިދާ ކުރާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފައިވާ މަގުން ނޫނީ ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އަންގަވާފައިވާ ގޮތަށް އެ ނަމާދު ކޮށްގެން. އެހެންނޫންތޯ؟ ބައެއް ދެން މިހާރު މި އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް ދުރަށް މިހާރު ދެވިއްޖެ ކަންނޭނގެ. މި އެހެން އަޅުގަނޑުމެން އެނބުރި މި މަދަހައިގެ ތެރެއަށް ވަނީމަ ތަންކޮޅެއް. އެހެން ނަމަވެސް އަދި އެކެއްޗެއް އިތުރު ކޮށްލާ ދާނެ. އެއީ، ދެންމެ ޖަމީލޭ ވިދާޅުވި، فويل للمصلين الذين هم عن صلاتهم ساهون. އެ އަޅުގަނޑަށް އަސްލު މި އޭގެ ތަފްސީރުގަ ލިޔެފަ މި އިންނަނީ ނަމާދަށް ފަރުވާކުޑަ ކުރާ މީހުންނޭ. އަޅުގަނޑުގެ އުސްތާޒަކު ވިދާޅުވި، ނަމާދުގަ ފަރުވާކުޑަ ކުރާ މީހުން ވެސް ހިމެނޭނެ. ކޮބާބާ ނަމާދަށް ފަރުވާކުޑަ ކުރާ މީހުންނަކީ، ކޮބާބާ ނަމާދުގަ ފަރުވާކުޑަ ކުރާ މީހުން؟ ނަމާދަށް ފަރުވާކުޑަ ކުރާ މީހުންނަކީ ޖަމީލު ވިދާޅުވި، ނަމާދު މަތި ހަނދާނެއް ނެތް، ނަމާދު ވަގުތު ޖެހުނީމާ އަޅާނުލާ އުޅޭ މީހުން. ކޮބާބާ ނަމާދުގަ ފަރުވާކުޑަ ކުރާ މީހުން؟ ނަމާދުގަ ފަރުވާކުޑަ ކުރާ މީހުންނަކީ، ނަމާދުގަ ވިޔަފާރި ހިންގާ، ނަމާދުގަ ދޯނި ފަހަރު ބަންނަ މީހުން. ވާހަކަ ނަމާދު ނިމޭއިރު އޭނައަކަށް ނޭނގެ މީ ނަމާދެއްގެ ކަމެއް މި ކުރެވުނީ އެހެން ކަމެއް ކަމެއް. ތިޔަށްވުރެން ވެސް މާ ބޮޑު އެއްޗެއް ނޫންތޯ؟ ނަމާދަށް ހުރެގެން ﷲ އަކްބަރު، ﷲ، وجهت وجهي للذي فطر السماوات والأرض. އެ ﷲ އަށް ކުރިމަތި ލާގެން ހުރެ މި ނަމާދަށް ހުންނައިރު މި ހިތަށް އަރަނީ ވިޔަފާރީގެ މަތި ނުވަތަ ދޯންޏެއްގެ މަތި ނުވަތަ ތިމާގެ ދުނިޔެވީ މަސައްކަތެއް މި ރާވަނީ. އެހެންވެގެންތާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވި މީހަކު ނަމާދުކޮށް ނިންމުމަށްފަހު އޭނަގެ ނަމާދު އަލުން ނަމާދު ކުރުމަށް އެ ހޫރާ އޭނަ މޫނުމަތީގަ ޖެހޭނެ. އެ ވެސް ތާކުން ތާކު ނުޖެހޭ ގޮތުގަ ވެސް ކަހަލަ ބިރުވެރިކަމެއް ނެތި އޭނަ ނަމާދު ކުރީ. އެހެންވީމަ އެ އުސޫލެއް ނޫނޭ ދޮއްތޯ ޖަމީލު އަޅުގަނޑު ނަމާދު ކުރާއިރު ގެންގުޅެން ޖެހޭނެ. ދެންމެ ތި ވިދާޅުވި އެއްޗާ ގުޅިގެން އަޅުގަނޑު ވެސް އެއްޗެއް އަދިވެސް ދަންނަވަން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ. ބައެއް މީހުން ނަމާދުކޮށް ނިމޭއިރުގަ އެ ކުރާ ނަމާދުގެ ސަވާބުން ދެބައިކުޅަ އެއްބައި ނޫނިޔާ ތިންބައިކުޅަ އެއްބައި ނޫނިޔާ ހަތަރުބައިކުޅަ އެއްބައި މިހެން ގޮސް ދިހަބައިކުޅަ އެއްބަޔާ ހަމަޔަށް ދާއިރުގަ ވަރަށް މަދު ސަވާބުކޮޅެއް ނޫނީ ނުލިބޭ މީހުން ނަމާދު ކުރޭ. މި ޙަދީޘުން ވެސް އަޅުގަނޑުމެންނަށް އެނގޭ އަޒީ ދެންމެ ތި ވިދާޅުވި ގޮތަށް ދޯނި ބަންނަ މީހުންނާ އަދި ވިޔަފާރި ކުރާ މީހުންނާ މި ކަހަލަ މީސް މީސް އުޅޭކަން ނަމާދު ކުރާ. ނަމާދުގެ ތެރޭގަ ތީ އަޅުގަނޑު މި ދަންނަވަން އުޅުނު ވާހަކަޔަކީ. އަޒީ އަޅުގަނޑަށް ފެނޭ މިހިސާބުން އަނެއްކާވެސް އަޅުގަނޑުމެންގެ މައުޟޫޢު ބަދަލުކޮށްލާފަ، މި ދުނިޔެ ފުރަތަމަ އިންސާނު މި އާލާވުމަށް މެދުވެރި ކުރެއްވި ސަލާމް ލެއްވި އާދަމުގެފާނާ ހިސާބުން އަޅުގަނޑުމެން ވާހަކަ ފަށަން އިނގޭތޯ. އާދެ، އާދަމުގެފާނު ދުނިޔެ ފޮނުވުމާ ބެހޭގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަރަށް ތަފްޞީލުކޮށް އަންގަވާފައެވެ. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ، وإذ قال ربك للملائكة إني جاعل في الأرض خليفة قالوا أتجعل فيها من يفسد فيها ويسفك الدماء ونحن نسبح بحمدك ونقدس لك قال إني أعلم ما لا تعلمون. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ތަފްޞީލުކޮށް އަންގަވާފައިވެއެވެ. އާދަމުގެފާނު ފޮނުއްވަން އެކަލާނގެ އިރާދަ ކުރައްވާ އެ ވާހަކަ މަލާއިކަތް ބޭކަލުންނަށް އެންގެވި ކަމާ، ވަޙީ ކުރެއްވި ކަމާ، ދެން މަލާއިކަތް ބޭކަލުން އެކަމާ ބެހޭގޮތުން ދެއްވި ޖަވާބު ވެސް އެބައޮތް. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ، މި އާޔަތުގެ މާނަޔަކީ، ކަލޭގެފާނު ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާނގެ ބިމުގަ ޚަލީފާއަކު ލައްވަވާ ހުށީމޭ މަލާއިކަތުންނަށް ވަޙީ އިއްވެވި ހިނދު ކަން ހިނގި ގޮތުގެ ވާހަކަ ކަލޭގެފާނު ކިޔާދެއްވާށެ. އެބޭކަލުން އެހިނދު ދެންނެވޫއޭ، އަޅަމެން އިބަ ރަސްކަލާނގެ ކިބަފުޅަށް ޙަމްދާ އެކު ތަސްބީޙަ ކިޔާ، އިބަ ރަސްކަލާނގެ ރަސްކަންފުޅު ތަޤްދީސް ކިޔަ ކިޔާ ތިއްބާ، އެ ބިމުގަ ފަސާދަ އުފައްދާ ލޭއޮހޮރުވާނެ ބަޔަކު އިބަ ރަސްކަލާނގެ އެ ބިމުގަ ލައްވަނީތޯއޭ؟ ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ޖަވާބުގަ ވަޙީ ކުރައްވަނީ، ހަމަ ކަށަވަރުން ތިޔަބައިމީހުންނަށް އެނގިގެން ނުވާ ކަންތައްތައް ތިމަން ރަސްކަލާނގެ ދެނެވޮޑިގަންނަވަމޭ. އެހެންވެ މި އާޔަތުން އަޅުގަނޑުމެންނަށް އެނގޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުރަތަމަ އާދަމުގެފާނު ހައްދަވާފަ، އާދަމުގެފާނު ބިމުގަ ޚަލީފާއެއް ކަމުގަ ލައްވަވަން އިރާދަ ކުރައްވާ، އެކަން މަލާއިކަތް ބޭކަލުންނަށް ވަޙީ ކުރެއްވީމަ، މަލާއިކަތް ބޭކަލުން މިހެން ދެންނެވިޔަސް، މިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވާފަވަނީ މިހެން ކަމަށް ވާތީވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމުގެފާނު ބިމަށް ފޮނުއްވާ، ބިމުގަ އެކަލޭގެފާނަކީ ޚަލީފާއެއް ކަމުގަ ލެއްވި. އެހެންނޫންތޯ މޫސާ؟ މިހާރު އޭގެ ކުރިން އާދަމުގެފާނު ބިމަށް ފޮނުވުމުގެ ކުރިން އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅު އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ބަލާލަން ޖެހޭނެ ކަންނޭނގެ. މިހާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމުގެފާނު ހެއްދެވުމަށްފަހުގަ މަލާއިކަތުންނަށް އެންގެވި ސަޖިދަ ކުރުމަށް އެކަލޭގެފާނަށް. އަސްލުގެ ހަގީގަތަކީ އެކަލޭގެފާނަށް ކުރެވުނު ސަޖިދައެއް ނޫން. އެ ސަޖިދައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުރެވުނު ސަޖިދައެއް. އެހެނަސް މީގެ ތެރެއިން އިބިލީސް ބަރީއަވެގަތީ. އޭނަ ބުނަނީ، "أنا خير منه خلقتني من نار وخلقته من طين." އޭނަ ބުނަނީ ތިމަންނަ އިބަ ރަސްކަލާނގެ ހައްދަވާފަ ވަނީ އަލިފާނުން. އެހެނަސް އެކަލޭގެފާނު ހައްދަވާފަ ވަނީ މަށިން. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ވަޙީ ކުރައްވަނީ، "فاخرج منها فإنك رجيم." ދެން އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަސްފުޅަށް އޭނަ ބުނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ އަންގަވަނީ ކަލޭ ތީ ޤިޔާމަތަށް ދާންދެން ލަޢުނަތް ލިބިގެންވާ މީހެކޭ ކަލޭގެ ދާށޭ. އެހެންނޫންތޯ؟ ދެން އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހައްދަވާ ދަންނަވަނީ އޭނަ ދުނިޔޭގެ ދިނަ ދުވަހަށް ލެހެއްޓެވުމަށް. ދެން އޭނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަޙައްދީ ކުރި. އެއީ އޭނަ އިންސާނީ ނައު ފިތުނަގެ ތެރެއަށް ވައްޓާލާނެ ކަމަށް. ނަމަވެސް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަޅުގަނޑުމެންނަށް މި ކަންތައްތަކުން ރައްކާތެރިވުމަށް އަންގަވާފަ. އެއީ އޭގެ ފަހުގަ ހިނގާގެން ދާނެ ހާދިސާތަކެއްގެ ވާހަކަ ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ. އަޢުރާފް ސޫރަތުގެ 27 ވަނަ އާޔަތުގަ ވަނީ، އިންސާނުން ޝައިޠާނާ ކިބައިން ފިތުނަ ފަސާދަވެރި ނުވުމަށް، އެއީ އޭނާގެ ސަބަބުން އަޅުގަނޑުމެންގެ މައިންބަފައިން ކަމުގަވާ އާދަމުގެފާނާ ޙައްވާގެފާނު ވެސް ސުވަރުގެއިން ބޭރު ކުރެވުނީ. އެހެންކަމުން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަންގަވާފަ މިއޮތީ އޭނާގެ މި މަކަރުވެރިކަމާ ނުބައިކަންތަކުން ސަލާމަތްވުމަށް. އަދި ޝައިޠާނާ ވަނީ ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރިހެން އިންސާނީ ހުރިހާ އެންމެން އޭނާގެ މަކަރުވެރިކަމުގެ ތެރޭގަ ހިމަނާނެ ކަމަށް. އެހެންނަމަވެސް އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ ވަނީ އަޅުގަނޑުމެންނަށް އެއީ ވަރަށް މަދު ބައެކޭ. އަދި އޭގެ ތެރެއިން އެކަލާނގެ ޞާލިޙު އަޅުތަކުން ނުހިމެނޭނެ ކަމަށް. އޭނަ ކިތަންމެ ވަރަކަށް މަސައްކަތް ކުރި ކަމުގަ ވީނަމަވެސް، އޭނައަކަށް އެކަލާނގެ ތިދުމަގު ދެއްކަވާފަވާ މީހަކު މަގު ނުފުރެއްދޭނެ ކަމަށް އެކަލާނގެ އަންގަވާފަ ވަނީ. އެގޮތަށް. އެހެންވީމަ، އަޅުގަނޑުމެން، މޫސަގެ ވާހަކައަށް މި އެނގެނީ އަޅުގަނޑުމެން ހަގީގަތުގަ މި ޝައިޠާނަކީ އަޅުގަނޑުމެންގެ ޢަދާވާތްތެރި ކަމަށް އަޅުގަނޑުމެން ދެކެން ޖެހޭނެ. އަދި ކީރިތި ޤުރުއާނުގަސް މި އިންނަނީ އެގޮތަށް އަންގަވާފަ. ދެން އަޅުގަނޑުމެން މި ފުރުސަތުގަ އަޅުގަނޑު ހިތަށް އަރަނީ ހިނގާބަލާށޭ ބަލާލަމާ، ޝައިޠާނަކީ އަޅުގަނޑުމެންގެ ކިހާ ވަރެއްގެ ޢަދާވާތްތެރިއެއްތޯ؟ މީގަ އަޅުގަނޑުމެން ވިސްނާލާ ހިތްކަމަށް ވަނީވިއްޔާ، އާދަމްގެފާނުގެ ވާހަކަ ކީރިތި ޤުރުއާނުގެ އެތައް ސޫރަތެއްގަ އައިސް އެބައޮތް. މި ސޫރަތްތައް ޖުމްލަކޮށް އަޅުގަނޑުމެން ބަލާލާ އިރުގަ އަޅުގަނޑުމެންނަށް ފެނޭ މި އާދަމްގެފާނާ މި އިބިލީސް ހުރި ޢަދާވާތްތެރިކަން ވަރަށް ރީތިކޮށް. އެންމެ ފުރަތަމަ ހިނގާ ބަލާލަމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާދަމްގެފާނަށް ސަޖިދަ ކުރުމަށް އެންގެވުނު ހިނދު، އިބިލީސް އެތަނުން އެއްކިބާވެގަތީ. ޙަޤީޤަތުގަ އޭނަ އެ ސަޖިދަ ނުޖެހި، އެ ނުޖެހި އިރު އޭނަޔަކަށް ނޭނގޭ އާދަމްގެފާނަށް ސަޖިދަ ޖެހުމުން ނުވަތަ އާދަމްގެފާނު ހެއްދެވުމުން، އާދަމްގެފާނު ދުނިޔެމައްޗަށް ފޮނުވުމުން، އިބިލީހަށް ލިބޭނީ ގެއްލުމެއްކަމެއް ފައިދާއެއްކަމެއް ވެސް. އެންމެ ފުރަތަމަ ވަގުތުއްސުރެ ފެށިގެން އޭނަ ޢަދާވާތްތެރިވީއޭ. ބޮޑާވެގަތީ. އަދި ކިބުރުވެރިވީ. އެ ކީއްވެގެންބާ، ކޮބާތޯ އޭގެ ސަބަބަކީ؟ އަސްލުގަ އާދަމުގެފާނަށް ސަޖިދަ ނުކޮށް އިބިލީސް ދެން ބޮޑާވެ ނޫނިއްޔާ އެކަމަށް އިންކާރު ކުރުމުގެ ސަބަބަކީ ކޮބާ؟ އޭނަގެ ހިތުގަ އޮތް ކިބުރުވެރިކަން އެއޮތީ ފަހުން އަންގަވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވިތާ އޭނަގެފާނަށް ތިމަން ކަލާނގެ ސަޖިދަ ކުރުމަށް އަމުރު ކުރެއްވި ހިނދު ކަލޭ ކީއްވެހޭ ސަޖިދަ ނުކުރީ؟ އިބިލީހުގެ މި ބަހުން ވެސް އެބަ އެނގޭތާ. އެ ބުނަނީ ތިމަންނަ އުފައްދާ މިވަނީ އަލިފާނުންނޭ. خلقتني من نار وخلقته من طين. ތިމަން ކިހިނެއް ހެއްޔޭ މަށިން އުފައްދާފައިވާ އެއްޗަކަށް ސަޖިދަ ކުރަނީ؟ ތިމަން މި އަލިފާނުން އުފައްދަވާފައިވާ. އޭނަގެ އަސްލާމެދު ބޮޑާވެގަތީ. އަސްލާމެދު ބޮޑާވެގަތީ. އޭނަގެ އަސްލާމެދު. އޭނަ އަސްލު ޢިލްމުވެރިން މީގަ ވަރަށް ރީތި ވާހަކައެއް އިންނާނެ ބުނެފަ ރައްދުކޮށްފަ އެ ވާހަކަ. އިބިލީހަކަށް ނޭނގޭ މަށި އެއީ އަލިފާން ނިވާ އެއްޗެއްކަމެއް. މާނައަކީ އަލިފާނަށް ވުރެ ބާރުގަދަ އެއްޗެއް. އަލިފާނަށް ވުރެ ބާރުގަދަ އެއްޗެއްކަމެއް. އެކަމަކު އޭނަގެ ނަޒަރުގަ އަލިފާން މީ މާ ބާރުގަދަ އެއްޗެއް. މި ތަންތާ އަންދާލާ އެއްޗެއް. އެކަމަކު ހަގީގަތުގަ ވެލި ނުވަތަ މަށި މީ އަލިފާން ނިވާ އެއްޗެއް. އޭނަ ހިތަށް ނުވޭ. ކޮންމެސް އަޅުގަނޑު ދަންނަވަން މިއުޅޭ އެއްޗަކީ، އެ ދުވަހުއްސުރެ ފެށިގެން އިންސާނުންގެ ޢަދާވާތްތެރިއެކޭ އެއީ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއަށްފަހުގަ އާދަމްގެފާނަށް، ޙައްވާގެފާނަށް ދެކަނބަލުން ސުވަރުގެ ވެ. އަދި ޝައިޠާނާގެ މަކަރުވެރިކަމުން ރައްކާތެރިވެ ތިބުމަށް އަންގަވަނީ. ދެން ވެއްދެވުމަށް ފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ އާދަމްގެފާނާ ޙައްވާގެފާނާ ކަލޭމެން ބޭނުން ތަނަކުން ފަރީއްކުޅުވައިގެން މިތަނުގަ ސުވަރުގޭގަ އުޅުއްވާށޭ. އެކަމަކު މިހިރި ގަހާ. ولا تقربا ولا تقربا هذه الشجرة فتكونا من الظالمين. މި ގަހުން ފަރީއްކުޅު ނުވައްޗޭ. މީ ތިޔަ އަނިޔާވެރި ވީ މީހުންގެ ތެރޭގަ ކަލޭމެން ހިމެނިދާނެ. އެވަގުތު އެނެއްކަ އިބިލީސް އައިސް ވަސްވާސް ދޭން ފެށި. ވަރަށް ރީތިކޮށް، ވަރަށް ރީތި އިބާރާތް. فأزلهما الشيطان عنها. އައިސް އިބިލީސް ނުބުނެޔޭ ކަލޭމެން މި ގަހުން ކާލާށެކޭ، ނުވަތަ ފަރީއްކުޅުވާށެކޭ، ނުވަތަ މެ قال ما نهاكما ربكما عن هذه الشجرة إلا أن تكونا ملكين أو تكونا من الخالدين. ދަންނަވަން ހެއްޔޭ؟ އާދަމްގެފާނޭ، ޙައްވާގެފާނޭ، ޙަޤީޤަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތި ގަހުން ފަރީއްކުޅުވުން މަނާ ކުރެއްވީ، ތި ދެ ކަނބަލުން އެ ގަހުން ފަރީއްކުޅުވާފި ކަމަށް ވަނީ ވިއްޔާ، ދެ މަލާއިކަތުންނަށް ވެދާނެތީއޭ ނޫނީ، ދާއިމީ. ސުވަރުގޭގަ ދާއިމީ ގޮތެއްގަ ތިބޭ ބަޔަކަށް ވެދާނެ. މާނައަކީ މަރު ނުވާނެ އެ ދެ ބޭކަނބަލުން. ޚާލިދަށް، މަރުވުމެއް ނެތި މިތަނުގަ ތިބޭ ބަޔަކަށް. އެހެންވީމާ، ވިސްނާބަލަ ނިކަން އެ އިބިލީހުގެ ހުރި މަކަރުވެރިކަން. މިހާ ހިސާބުން ޕްރޮގްރާމް ނިންމާލާ ވަކިވަނީ. އިރާދަކުރެއްވިއްޔާ މިފަދަ އެހެން ފުރުސަތަކަށް އުއްމީދު ކުރަމުން، އެހުންތެރިންނަށް ފައިދާހުރި މަޢުލޫމާތުކޮޅެއް ގެނެސްދެވިއްޖެ ކަމުގެ ހިތްހަމަޖެހުން ވެސް ލިބިގަންނަމުން. ޕްރޮގްރާމް ރެކޯޑް ކުރީ އަޙްމަދު ރަޝާދު، ހުށަހެޅުއްވީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލު، އުފެއްދީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.